పాలిష్ సౌండ్. మనకి తెలిసింది ఒకటే, సినిమా సినిమా సినిమా. హాయ్ అండి, వెల్కమ్ టు C3 తెలుగు. సినిమా క్రాఫ్ట్ గురించి డీటెయిల్గా మనం ఎక్స్ప్లోర్ చేస్తూ ఉన్నాం కదా. ఈరోజు వచ్చేసి మీకే కాదు, సినిమాలో పనిచేస్తున్న చాలామందికి ఒక తెలియని ఒక క్రాఫ్ట్ అనమాట. సో ఈ క్రాఫ్ట్ పేరు వచ్చేసి పాలిష్ సౌండ్. సో ఇది వచ్చేసి సౌండ్ రికార్డింగ్ కిందకే వస్తుంది అండ్ అందులో ఇది ఒక సెక్షన్ అనమాట. ఈ సింగ్ సౌండ్ అంటే ఏంటి, ఎలా చేస్తారనేది చూద్దాం రండి. సో ఇప్పుడు ఈ పాలిష్ సౌండ్ అనేది ఎలా చేస్తారో మీకు లైవ్ డెమోలో చేసి చూపిస్తాను. సో ఇప్పుడు ఎగ్జాంపుల్గా గబ్బర్ సింగ్లో పవన్ కళ్యాణ్ గారి ఎంట్రీ సీన్లో వచ్చేప్పుడు హార్స్ రన్నింగ్ సౌండ్ ఎలా చేస్తారో ఇప్పుడు చూద్దాం. అని ఇప్పుడు నెక్స్ట్ ఏదన్నా ఏం చేస్తున్నాం మనం. ఇప్పుడు మన మిర్చి సినిమాలో ప్రభాస్ గారు ఆ గ్లాస్ పైన చేయి పెడతారు కదా, ఆ గ్లాస్ బ్రేకింగ్ ఎట్లా వస్తుందో ఒకసారి చూద్దాం. ఓకే, దీనికి 2 లేయర్లు ఉంటాయి, ఫస్ట్ ఒక లేయర్. ఓకే, రెడీ పట్టేక్. ఇంకొక లేయర్ తీసుకుందాం. రెడీ టేక్. కారు గ్లాస్ బ్రేకింగ్ ఉంటుంది కదా, అది ఒక్కసారి పగలగొట్టి ఒకసారి చూద్దాం మనం. ఓకే, కారు గ్లాస్ బ్రేకింగ్ చేసినప్పుడు కొంచెం కింద సీట్ కానీ ఇట్లాంటివి ఉంటాయి కదా, దానిపైన పడ్డప్పుడు ఆ సౌండ్ ఎట్లా వస్తుందో ఒకసారి చూద్దాం. రెడీ. ఇప్పటి వరకు మీరు చూసిన ప్రతి షాట్ కూడా జస్ట్ రిఫరెన్స్ కోసమే అండి. మీకు ఎగ్జాక్ట్గా సింక్ అయినట్టు అనిపించకపోవడం కారణం ఏంటంటే జస్ట్ రిఫరెన్స్ కోసమే తీసాం. మళ్ళీ దీని తర్వాత మనకు మ్యాచింగ్ చేయడము ఇవన్నీ ఉంటాయన్నమాట. ఆడియోని వీడియోకి మ్యాచ్ చేస్తూ ఎడిటింగ్ సూట్లో ఆ సౌండ్ ఇంజనీర్ ఎడిట్ చేస్తూ ఉంటారు. సో అదంతా ఇంకా చాలా పెద్ద ప్రాసెస్. ఇప్పటివరకు మనకు చేసి చూపించింది వచ్చేసి సీన్ గారు. సో హాయ్ సీన్ గారు. సో మీరు ఎన్ని సంవత్సరాల నుంచి ఉన్నారండి ఈ ఫీల్డ్లో? నేను యాక్చువల్లీ 2013లో వచ్చాను. 13లో వచ్చి యాక్చువల్లీ నేను సౌండ్ డబ్బింగ్ రికార్డింగ్ కానీ సౌండ్ ఇంజనీర్ అవుదామని వచ్చాను. సో ఇప్పుడు రెగ్యులర్ వర్క్ ఉంటుందా అండి? అంటే బేసిక్గా ఇప్పుడు అందరూ ఆటోమేటిక్గా మనకు ఆన్లైన్లో దొరికే సౌండ్ ఎఫెక్ట్స్ చేసుకుంటూ వెళ్ళిపోతున్నారు కదా. సో అసలు ఇందులో మీకు వర్క్ వస్తుందా రెగ్యులర్గా? అయ్యో, అంటే వర్క్ చేసుకునేమంటే అసలు చేతి నిండా పని ఉంది. ఓకే, పని చేద్దాం అనుకుంటే మాత్రం కంటిన్యూ పని ఉంది. యాక్చువల్లీ ఫోలీ ఆర్టిస్టులు మన తెలుగు వాళ్ళు అసలు ఎవరు లేరు. ఓకే, యాక్చువల్లీ మా హైదరాబాద్ మొత్తంలో ఒక 2 నుంచి 3 మెంబర్స్ ఉంటాం అంతే మన తెలుగు వాళ్ళం. ఓకే, నేను మా గురువు శివశంకర్ అని ఆయన దగ్గర నేర్చుకున్నా. ఆయన ఒకటి, నేను ఇంకో ఆయన గజేంద్ర అని ఉంటారు. మిగతా వాళ్ళు చెన్నై వాళ్ళు. ఓకే, ఓకే. సో ఇప్పుడు దీనికి ఏమైనా మెంబర్షిప్ లాంటిది ఏమైనా ఉంటుందా అండి? మెంబర్షిప్ ఏముండదు, ఓన్లీ అంటే మేము కూడా సౌండ్ ఇంజనీర్ కిందకి వస్తాం. అదే రికగ్నిషన్ ఉంటుంది, మిగతా ఇంకేముండదు. ఓకే, ఫాలీ ఆర్టిస్ట్ ఫాలీ ఇంజనీర్గా ఎవరైనా అవ్వాలి అనుకుంటే మీరు సపోర్ట్ చేస్తారా? మీన్ సపోర్ట్ ఇన్ ది సెన్స్ అసలు ఎంకరేజ్ చేస్తారా? వస్తే వాళ్ళకి లైఫ్ ఉంటుంది అని అనుకుంటున్నారా? ఖచ్చితంగా ఉంటుంది, కానీ అంతే కొద్దిగా టైం టేకింగ్. ఇది ఒక 4-5 years పెట్టాలి దీనికి. ఇట్లా పెడితే అనుకున్నా ఇప్పుడు వచ్చే వాళ్ళు ఎట్లుందంటే ఓకే నేను నేర్చుకుంటాను, నాకు శాలరీ ఎంత ఇస్తారని ఎక్స్పెక్ట్ చేసినారు. నేను శాలరీ లేకుండా దాదాపు ఒక 3-4 years చేసిన.
స్టార్టింగ్ నుంచి స్టెప్ బై స్టెప్ చేసుకుంటూ వచ్చినాను కాబట్టి నాకు ఎవరైనా అంటే నేర్చుకోవడానికి వస్తే ఖచ్చితంగా నేర్పించడానికి రెడీగా ఉన్నాను. సో ఇప్పుడు ఏముందులే అని చెప్పేసి ఆన్లైన్లో దొరికే సౌండ్ ఎఫెక్ట్స్ తీసుకుంటూ ఉంటారు కదా, సో దానివల్ల మీకేమన్నా ప్రాబ్లం అవుతుందంటారా? లైక్ అంటే మీకేమైనా ప్రాబ్లం అవుద్దా, లేకపోతే అలా యూజ్ చేసిన సినిమాలకు ప్రాబ్లం అవుద్దా? మాకైతే అసలు 100% ఏ ప్రాబ్లం ఉండదు సార్. ఎందుకంటే మేము ఆల్రెడీ పని చేసాం కాబట్టి అవి రికార్డ్ అంటే మైక్తో రికార్డ్ చేస్తాం కాబట్టి ప్రాబ్లం ఉండదు. ఆన్లైన్లో డౌన్లోడ్ చేసేయడం వల్ల అవి అంతా క్వాలిటీ ఉండవు. అది ఇప్పుడు ఏదో ఒకటి నడిచిపోతుంది కానీ చేసి వాళ్ళు వేసుకుంటారు. మిక్సింగ్ అయిపోయిన తర్వాత ఇప్పుడు అన్నీ ఇప్పుడు ముందులా లేదు కదా, సౌండింగ్ అంతా మారిపోయింది. ఓటీటీకి వెళ్ళిపోయిన తర్వాత అక్కడ దొరికిపోతారు వాళ్ళు. ఓకే ఇది ఇప్పుడు మనం ఏం చూడాల్సిన పనిలా. లైక్ ఆన్లైన్లో డౌన్లోడ్ చేసిన ఫైల్స్ అవి రిజెక్ట్ అయిపోతాయి, అంటే ఆ ట్రాక్ దొరికిపోతాయి అక్కడ. చూస్తారు ఇప్పుడు టెక్నాలజీ ఎట్లా మారిపోయిందంటే అసలు ఏ మైక్తో రికార్డ్ చేసిరు అవన్నీ తెలిసిపోతాయి. మనం ఇక్కడే ఉన్నా వాళ్ళు చూసి చెప్పేసేస్తారు. ఇప్పుడు విజువల్ ఎట్లా సేమ్ సౌండ్ కూడా అట్లే దొరికిపోతుంది. అప్పుడైతే అవి రిజెక్ట్ అయిపోయిన తర్వాత మళ్ళీ రిటర్న్ వచ్చేస్తుంది. రిటర్న్ వచ్చిన తర్వాత వాళ్ళు ఓటీటీలో కూడా కొన్నారు, అప్పుడు కొంచెం ప్రాబ్లం అవుతుంది మన డైరెక్టర్ వాళ్ళు. సో బాగుంది సార్, మీ సెటప్ అంత బాగుంది, మీ వర్క్ అంత బాగుంది. అండ్ నేనే అనుకుంటా మేబీ తెలుగులో ఇలా ఫాలీ సౌండ్ గురించి ఒక ఇంటర్వ్యూ తీసుకోవడం అండ్ ఇంటర్వ్యూ ఇవ్వడం మీరు ఫస్ట్ తీసుకోవడం నేను ఫస్ట్ అనుకుంటా. అండ్ నాకు చాలా హ్యాపీగా ఉందండి. అండ్ కలుద్దాం మళ్ళీ మరొక వీడియోతో మళ్ళీ కలుద్దాం. ఓకేనా? థ్యాంక్ యూ సార్. ఈ వీడియో మీకు నచ్చిందని అనుకుంటా. అండ్ మరొక క్రాఫ్ట్ వీడియోతో మీ ముందుకు వస్తా. ఇలాంటి మంచి మంచి వీడియోస్ మిస్ అవ్వద్దు అనుకుంటే మన C3 తెలుగు ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి.